하지만 우리 깡통 사장님이 저 단장님이 많은 배려와 1시간 넘어가는데 미쳐보려고 하더라고요. 그래서 조금만 더 기다려주세요. 지하 사람도 할 수 있게끔 기회를 주세요. 그래가지고 1시간 딱 12분에 끝나더라고요. 이 정도면 괜찮을지, 그치? 일단 희망을 가져요. 파이팅 하고, 네, 그럼 내일 잘리더라도 오늘 내가 열심히 했다는 그 말이 최고야. 자, 이어도 드럼 잡은 거 하나 더 합시다. 우리 단장님이 좋아하는 노래. 왜냐면 내일은 제가 일찍 끝내고 올라가야 됩니다. 촬영이 있기 때문에. 무슨 촬영이라고 묻거든? 저는 영화 촬영은 아니고 엑스레이 촬영이 있습니다. 자, 괜찮아요? 올릴게요. 열심히 하는 전파리가 되겠습니다. 자유! 여기! 지어지지 않는 삶 내가 가진 슬픔 잠재워주 그 눈빛이 잊을 수 없어